আসসালামু আলাইকুম my sweet viewers, welcome back to my channel. আর আপনারা যদি আমার চ্যানেলো নতুন হইন, আমার নাম ইমা, আপনারার লগে আছি। আশা করি আজকের ব্লগটা আপনারার ভালা লাগবো। আর আমরা আলহামদুলিল্লাহ ভালা আছি, আপনারা ভালা আছইন নি অবশ্যই কমেন্টস করতা পারইন। আর এখন আমি একবারে দুপুর থাকি ব্লগ স্টার্ট করছি। দেখতা পাররা কিছু মাছ আনছইন আলিশার আব্বুয়ে। তো তাইন এগুলা বার্মিংহামো একটা ফ্রেশ বাজার বয় মাছর, ফ্রেশ মাছর আর কি। তো তাইন ওখান থাকি আনছইন তিনটা রূপচাঁদা মাছ আর কিছু সার্দিন মাছ আনছইন। এগুলা দেখতে একবারে ফ্রেশ, রক্ত পড়ের, আপনারা দেখতা পাররা। আর রূপচাঁদা মাছর তারা বড় ফালাইয়া দিলাইছে। কাটা একবারে ইজি, দেখতাও পারবা আমি কিলা কাটি। আর অলরেডি বড় ফালাইয়া দেওয়ার কারণে একবারেও ইজি হয়ে গেছে আরও বেশি। তো এখন আমি জাস্ট খানখা ফালাইরাম আর লেঙ্গুরা আর চাচিমু পরে। তো ওলাও কাটিমু আর আপনারার লগে কাটাটাও শেয়ার করাম। কেউরর হয়তো বা হেল্প হইতে পারে যারা নতুন রাঁধুনি। তো আমি আসলে আরেকটা কথা কই, আমি অনেক খুশি আমার চ্যানেলে নতুন নতুন অনেক আপুরা আইছইন। আপনারার সুন্দর সুন্দর কমেন্টসগুলা আমার অনেক বেশি ভালা লাগে পড়তে। আর আপনারা যে এত পজিটিভ মাইন্ডর, আসলে আমার চ্যানেলে সব সময়ও দেখছি বেশিরভাগও পজিটিভ মাইন্ডর মানুষ অকল ভাই বইনাইন। আর অয় আপনারারে কইরাম, আমার নতুন আপু এবং ভাইয়ারা বা পুরান অল যারা আমারে লাভ করইন, আপনারা সত্যি আপনারার কমেন্টসগুলা পড়ি আমার অনেক বেশি পজিটিভ এনার্জি আইয়ে, যার কারণে আমি ব্লগ দিতে আমার খুবই খুবই ভালা লাগে। আর আপনারার লাগি রইল so much love. আর একটা কথা, আপনারা সব সময় আপনারার বইনর লাখান আমারে দেখবা, তাইলে আমরার মাঝে কুনু হারফরি থাকতো নায়। আর আরেকটা কথা, আমি কিন্তু কুনু সময় আপনারারে কুনু কিছু হিকাইরাম না, আমি সংসার লাইফও নতুন আপনারার লাখান, আপনারার কাছ থাকিও আমি অনেক কিছু হিকিরাম। আর হইছে গিয়া, আমি যে খালি ব্লগ করি করি আমি হকলতা জানি তা কিন্তু না, আমি জাস্ট আমার আইডিয়াগুলা শেয়ার করাম। আর অনেক আপুরাও আছইন যারা আমারে আমার অনেক ভুল উল ধরাইয়া দেইন, তো ইকটার লাগি আমি অনেক বেশি খুশি, কারণ আপনারা আমার ভালা চাইন বিধায় আপনারা আমারে এত সুন্দর করি কমেন্টস করি একটা জিনিস বুঝাইয়া দেইন। তো thanks দিয়া ছুটো করতাম না, so much love আর দোয়া রইল আপনারার লাগি। আর আসলেও এখন আপনারা আমার ফ্যামিলির লাখান হই গেছইন। আর আপনারা যে সময়, অনেক সময় অনেক আপুরা যে সময় আমি কুনু প্রবলেমর কথা কই বা একটা যে এত সুন্দর একটা পরামর্শ দেইন বা কিছু কইন, অত ভালা লাগে। তো আসলেও আমরা মানুষর just blood relation থাকলে হয় না। আর আমি তো, আমি আপনারারে যে সময় ব্লগ দেই না, আপনারারে অনেক বেশি মিস করি। আর সত্যি কথা যেখান আপনারার লগে একটু সময় গপ করবার লাগিও আমি ব্লগটা এডিট করিয়া তাড়াহুড়া করি ছাড়ি। আর হইছে কি, আমি অনেক সময় আমার মাতো একটু বেড়াছেড়া লাগে, কারণ আমি একলগে ভয়েসটা দিতাম পারি না। দেখা যায় যে একটা ভিডিওত প্রায় 10 থাকি 15 মিনিট থাকে, তো এই সময়টা আমি অনেক কষ্ট করি ভয়েস দেওয়া লাগে, মাঝে মাঝে গ্যাপ, মাঝে মাঝে কি আলিশা জিবরানেও আর পড়ি যায়, তো পরে আবার আইয়া ভয়েস দিই। তার লাগি দেখইন যেন একটু মাত, একটু পরে পরে মাতিলে একটু মাত ভয়েসর মাঝে একটু চেঞ্জ আইয়ে। তো আপনারা প্লিজ একটা ভালা নজরে নিবা। সবটা শেয়ার করতা পারমু। আর যাই হোক, এখন আমি থুড়া ডিটেলস দেই আপনারারে। দেখতা পারছইন, মাছ উছ কাটিয়া পরে লেবু দি, লবণ দি, ভালা করি কচলাইয়া, ধইয়া, পানি ঝরাইয়া, মরিচ আর হইল গিয়া লবণ দিয়া আমি মাখাইছি। মিক্স মশলা দিয়াও মাখাইয়া এখন আমি চুলাত ফ্রাই প্যানো তেল দিছি, তেল একটু গরম হইয়ালে এখন মাছ এড কররাম। আর মাছরে একটু ভাজিমু আর কি, একটু পরে উল্টাইয়া দিমু। মাছরে উল্টাইয়া পাল্টাইয়া তুলি লাইছি। আর এখন আমি আর একটা কড়াই বয়াইছি চুলাত। আর এখন আগর যে তুরা তেল আছিল, মাছও যে ভাজিছি, ও তেল দিছি, আর লগে রসুন দিছি। দিয়া এখন আমি বাগার দিমু, বাগার দিয়া পরে কি পিঁয়াজ এড করমু, একটু লাল হইয়ালে রসুন। একবারে ব্রাউন কালার হওয়ার পরে এখন আমি পিঁয়াজ এড কররাম। 1 কাপ হইল গিয়া আমি ব্লেন্ডার করা পিঁয়াজ আর দুইটা হইছে গিয়া কাটিয়া দিছি পিঁয়াজরে। তো আলাদা একটা মাখা মাখা হইব। আর আমি আজকে রান্ধিরাম হইছে গিয়া রূপচাঁদা মাছর বিরানও কইতা পারইন বা একটু বুনা টাইপর আর কি, অত বেশি কিতা হুকনা করি না, একটু সসি করিয়াও বানাইমু। তো আমি এখন লবণ দিলাইরাম, দিয়া গুড়িয়া থই দিমু পিঁয়াজ সফট হইবার লাগি। আর মশলাটা ভালা করি কষাইমু, কারণ মশলা কষানির উপরে আর পিঁয়াজ একটু পরে পরে আমি লাড়িয়া চাড়িয়া দিছিলাম। আর এখন একটু ব্রাউন কালার হই গেছে, এখন আমি উপর যায় পানি এড করমু। এড করিয়া আমি কি গুঁড়া মশলা এড করমু সকলতা। তো গুঁড়া মশলা দিবার আগে পানি দিলে মশলাটা পুড়ে না। মশলা আমি যেটা যেটা ইউজ কররাম, 1 চামচ বাখর, 1 চামচ মিক্স মশলা, 1 চামচ মরিচ আর আধা চামচ অইলো গিয়া হলুদ, আর কিচ্ছু নায়, যেটা থাকি মাছর মশলা। তো দিয়া আমি বালা করি লাড়িয়া গুড়িয়া থই দিমু, আর সামান্য পানি দিমু, আর একটু পরে পরে আমি তুরা তুরা পানি দিয়া আর কি মশলারে বালা করি কষাইমু, আর পিয়াজর যে কাঁচা গন্ধটা আমি মারাইমু। তারপরে আমি একবারে লাস্টে দিও দেখতা পারবা মাছ অ্যাড করমু। প্রায় 10-15 মিনিট তো লইয়া আমি একটু পরে পরে তুরা তুরা পানি দিয়া আমি কষাইছি। আর অইছে গিয়া এখন আমি দেখতা পাররা আস্তে আস্তে উপরে তেল ভাসি গেছে, ওই সময় আমি একটা টমেটো আর অইছে গিয়া গ্রিন পেপার আর red paper, yellow papers দিছি। আর অইছে গিয়া এখন আমি কাঁচামরিচ ফাড়িয়া দিরাম। আর কাঁচামরিচ ইলা ফাড়রাম কারণ আলিশা জিবরানরে ধরতে অয় ওটার লাগি, আর আমি হিলান কাটিলে লাগে আমার আতর মাঝে জ্বলে। তো ওলা কাটিয়া দিরাম। আর ই মরিচ ইগুন একটু বেশি জাল আছে। করার পরে আমি গুড়িয়া দিছি, একটু পরে পরে লাড়িয়া চাড়িয়া দিছি। আর এখন আবার দেখতা পাররা আমার অউ পর্যায়ে একবারে ফাইনাল লুক, কষানি অই গেছে। তো যত বেশি কষাইবা তরকারিটা তত বেশি মজা। আর একটু আতো সময় লইয়া কান্দাত উবাইয়া দেখিয়া দেখিয়া যাতে বাগারটা না জ্বলে বা কুনু কিছু মশলা না পুড়ে, তাইলে তরকারিটা স্বাদ আরও বেশি আয়। তো আমি এখন অইছে গিয়া মাছ অ্যাড করি লাইছি, আর চুলার আগুন একেবারে মিডিয়াম থাকি লো হিটে দিয়া আমি একটু পরে আর কি 5-10 মিনিট পরে খালি জাস্ট একটু উল্টাইয়া পাল্টাইয়া দিমু, তারপরে কেয়ারফুলি, কারণ মাছ ভাঙ্গি যাইব। তারপরে আমি 5 মিনিট পরে অইছে গিয়া ধনিয়া পাতা অ্যাড করমু, অ্যাড করিয়া আমি নামাই লাইমু চুলা থাকি। তখন আমি চুলার আগুন একবারে মিডিয়াম হিটে থইয়া গুড়িয়া থই দিরাম। আর এখন অইছে গিয়া আমার অই গেছে তরকারি, আমি অউ পর্যায়ে আমি ধনিয়া পাতা অ্যাড করিয়া চুলার আগুন অফ করি লাইমু। করলাম। আর আলিশার আব্বুরও এদিন অফ আছিল, আর প্রায় 12টা 45-র দিকে জিবরানর ডক্টরের অ্যাপয়েন্টমেন্ট। তারে তিনটা ইঞ্জেকশন মারছে, দুই পাও দুইটা আর আতো একটা। তো আমরা কইতে আর হে কান্দিবো, আমরা যাইগি একটু পার্কো, তারে লইয়া একটু খেলাইমু, আর একটু দৌড়াদৌড়ি করলে হয়তো বা বেদনা জমতো নায়। আর দেখতাও পারবা হে কিতা করের। আমি তো খুব বেশিউ টেনশনর মাঝে আছলাম যে আমার বাচ্চাগুতা কিতা করবো। আইতে সময় মরিসনো থাকি কিতা, কিছু চিপস, নাগেট ওগুলা কি কিনি আনছইন, কইন অনো বইয়া তারা খাইবা আর আমরা খেলাইবা। আমরা বাসা থাকি 10 মিনিট লাগে, আর ইখানো প্রায় সময় আই, আর মাঝখানো কয়দিন থাকি একবারে কমও আইছি, একটু দূরই বা আমরা বাসার পিছে একবারে পার্ক থাকার কারণে ইখানো আওয়া অয় না। তো আগে আইতাম মাঝে মাঝে, আলিশা একটু ছোটো থাকতে, জিবরান অইবার আগে। তো মনো অর যে আগে অনো আইয়া বইয়া আম্মা তার লগে ভিডিও কল অইলেও মাতিতাম। তো ভালাউ লাগতো আসলে। আর এখন তো আলিশা জিবরানে দেখতা পারবা, আর অবস্থা দেখবা কিতা করইন। দাও, স্কাই করো, দাও। ফালাইয়াও গিয়া, দাও। পিনা ফালাইয়াও। যাও। Bin, look, Onu. Hi, Alisha, look, Bin. Onu, Bin. Bin, Onu. Bin, ফালা। তুমি ফালা, অনু বিন, লুক। ও দেখো, আম্মু দেখাই। ও দেখো, দেখো, দেখো। Good girl. চি, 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 কাম অন। আইও, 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 এখান থেকে। জিবরান। কাম, কাম। তোরে যেটা দেখাইবা ওটাউ হিকিবা। আর অউ সময়টা অইলো গিয়া খুবই ইম্পর্টেন্ট, কারণ তারা একবারে মাটির মতো, তুমি যেলা গড়বায় অলান। তো দেখা যায় যে আলিশা জিবরানে অনেক বেশি সচেতন, তারা কুনুখানো যদি কুনু বাধা উধা দেখইন, বিনো ফালাইন বা একটা বিনো ফালানি লাগে একটা জানইন। তো অউ সময় থাকি তারারে যে শিক্ষা দিয়া তুলরাম, তারার সারা জীবন একটা তারার ব্রেইনর মাঝে থাকবো আর করবাও। আর আলিশা জিবরানর নানি, আলিশা যে সময় আমি নেফি চেঞ্জ করমু, জিবরানে নিয়া ফালাইবা নেফি, আর জিবরানর যে সময় নেফি চেঞ্জ করমু, আলিশায় নিয়া ফালাইবা। আর জিবরান যে কতটা সচেতন হে অউ বয়সো, আমি নেক্সটে একটা ভিডিও আপলোড দিমু, আপনারা দেখবা বাধা ফালানি লইয়া। তো আসলে হুরুতাইন তো, মানে তারারে যেলান তুমি শিক্ষা দিবায়, ওটাউ তারা ক্যাচ করবো আর ওলানু, অউ সময়টা তারা খুব কেয়ারফুলি যে একটা দেখবা একটা হিকবা, যেহেতু তারার লগে সাবধানে একটু সুন্দরভাবে সব কিছু করাটা আমি মনে করি বালা। আর আমার ফাখনা বুড়া দেখতা পাররা, আমি যতটা মানে টেনশনো আছলাম অতটা নায়, করছইন না তাইন আর কি। যে আমি মনে করছি আল্লাহ কান্দিবো মনে হয় দুইটা। বাদে লাস্টে যে সময় হে ঘরো গেছে নানি, ঘরো গিয়ালে প্রায় সন্ধ্যা পরে থাকি আস্তে আস্তে অ্যাকশন অইছে, তাপ উঠিছে, কান্দিছনও। তো পরে প্যারাসিটামল খাওয়াইছি, 4 ঘন্টা পরে পরে, একটু ইজি অইগেছে, কুনু প্রবলেম করছইন না। তো অখন আমরা আইছি ফুরকির সাইডেদি, দেখতা পাররা সুন্দর সুন্দর বড় বড় রাজহাঁস আইনো আইবো দেখবা। আর আমি একবারে ভিডিওর এন্ডেদি গিয়া আপনারার লগে মাতিমু, আপনারা এনজয় করউক্কা। আর ভিডিওটা অবশ্যই ফুল ওয়াচ করার ট্রাই করবা। খাও, ইয়ামি। ইয়ামি। ইয়ামি, খাইলাও। Yao. How? Very fast. Yeah, ayo. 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 Come on. পড়ি দিবা পিছে। আরে আলিশা। হাউ। আলিশা, তুমি কোনটা মারি দে? No, no, no. How. How, Alisha, আলিশা, ওরো, ওরো, ওরো। আম্মু, ওরো। How. No, no. No, no, no. ডর করে। ওতে আরেকটা আইছে, look, look. How, no, পড়ি যাইবে। পড়ি যাইবো, পড়ি যাইবো। ধরো, ধরো। No, no. হাঁস অকলে যে সুন্দর উড়তা পারইন দেখি আসলেও ভালা লাগে। বাংলাদেশেও আমার মনো আছে যে একলগে ফুরকিত নামতে যেলান উড়ইন হাঁস অকল অলান, বাট ইগুন অইলো গিয়া আরো বেশি উড়তা পারইন। আর ই সাইডে দেখতা পাররা ঘাস আর মাটি, মেঘ দিয়ার ই কয়দিন থাকি ওয়েদারটা তেমন একটা ভালা নায়। তো সারা ফেক অইগেছিল, ফাড়া দিতে সময় জুতায় উতায় ফেক উক লাগি গেছে। আর আলিশা জিবরান তো ইখান থাকি নিতে যে কষ্ট অইছে। বেটায় কিতা ডেলিভারি দের ওখানো তারা হাঁস দেখিয়া, হে বেটায় গাড়ি থামাইয়া কিতা খাওয়াইছে হাঁসরে। আর আলিশা দেখতা পাররা গিয়া হনো উবাইছে আর গিয়া বেটার গেছে খুঁজের বলে আমারে তুরা দিবায়নি। বেটা কইছে ফিনিশ, শেষ অইগেছে। তো তাই যে অবস্থা করছে দেখতা পারবা কিলান তাইরে টানিয়া টুনিয়া লইয়া আওয়া অর। তো আসলেও খুবই সুন্দর একটা মনোরম পরিবেশ আর ভালা লাগে ইতা জাগাইন। তো হুরুতাইন্তর কিতা বড়তারারও ভালা লাগে আসলে। তো ই সাইডেদি একটু ডেঞ্জারাস সাইডেদি কিতা গাড়ি যায়, তো মাঝে মাঝে হাঁস অগুন যাইন গি ও রোডর মাঝে, তো গাড়ি যে সুন্দর স্টপ অয়। আর আলিশা তো দৌড়াইয়া দুই তিনবার হাঁস অগুন্তরে রোডো নিছিল গি। তো তাইরে টানিয়া টুনিয়া আনরা আর পাওর মাঝে ফেক আর ফেক, বাফর কাপড় উপর বলাই দিছে লাথি আইয়া। তাইন তো রাগ করিলাইছইন, তো অত গুছা উঠিছে। তাইরে কি কুনু লাখানো আনা যার না, খুশি করিয়া আর টাইমও যার দিয়া। তো তাই পরে আবার তাইন দৌড়িয়া যাইরা, পরে আবার তাই নামিয়া আবার তাই দৌড়িয়া গেছে গি, যার গি। আর তো আজকে আমি আর কিছু আপনারার লগে শেয়ার করতাম না, জাস্ট অতটুকু। আর কথা অইবো আমার নেক্সট ব্লগো। আশা করি আপনারার কাছে ভালা লাগছে। আটিয়া যাইরা, আমার পাখনা বুড়ি দৌড়িয়া তাইরে ফালাইয়া কইরা, "আইও, আইও।" গাড়িত উঠতে কিন্তু আমরা একটা জিনিস করছিলাম, জুতা উতা খুলিয়া গাড়িত উঠিছি, কারণ জুতার মাঝে ফেকে ভরি গেছে। আলিশা জিবরানরও জুতা উতা খুলিয়া পরে কিটস ব্যাগও লইয়া পরে গাড়িত গেছি, আর ঘরো গিয়া ক্লিন করা লাগছে, এক্সট্রা একটা কাম। তো আজকের ভিডিওটা আমি আর কিছু নাই অতখানউ। আশা করি সকলর ভালা লাগছে, আর অবশ্যই কমেন্টস করিয়া জানাইবা, আর ভিডিওত ভুল ভ্রান্তি অইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। সকল অনেক অনেক ভালা থাকুক্কা। আল্লাহ হাফিজ।